పోరును నడిపించిన పాట రైతాంగ పోరును నడిపించిన పాట నిజాము రాజును వణికించిన మాట నిజాము రాజును వణికించిన మాట గల్లి గల్లిలోన గలమెత్తిన పాట గల్లి గల్లిలోన గలమెత్తిన మాట గల్లిలో దేశముగులపై బెదిరించింది పాట శుద్ధాల పాట సురగత్తుల తోట శుద్ధాల పాట సురగత్తుల తోట సాయుధ పోరుకు గీతమైన పాట సాయుధ పోరుకు గీతమైన పాట సకల జనులకు దండుగట్టిన పాట సకల జనులను దండుగట్టిన పాట ఊరు వాళ్ళ జనులకు ఊపిల్లోదిన పాట ఊరు వాళ్ళ జనులకు ఊపిల్లోదిన పాట హృతాలోదించే ఆట పాట ఈ మాట శుద్ధాల పాట చురగత్తుల తోట శుద్ధాల పాట చురగత్తుల తోట కష్టజీవుల చెంత ఉన్న కమ్యూనిస్టుల పాట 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 కలానీ కదిలించింది పాట కలానీ కదిలించింది పాట ఆట పాట మాటలతో అలజడి రేపిన పాట ఆట పాట మాటలతో అలజడి రేపిన పాట ఆంధ్రమాసల పౌరుకు యుద్ధ గీతమైన పాట శుద్ధాల పాట సురగత్తుల తోట శుద్ధాల మాట సురగత్తుల తోట పల్లెటూరు పిల్లగడితో పల్లె వెళ్ళిన పాట పల్లెటూరు పిల్లగడితో పల్లె వెళ్ళిన పాట వెయ్యి దరి వెయ్యంటూ ఎరిపెక్కింది పాట వెయ్యి దరి వెయ్యంటూ ఎరిపెక్కింది పాట వెట్టి చగిరి అణచివెదలు ఎదిరించింది పాట వెట్టి చగిరి అణచివెదలు ఎదిరించింది పాట వెంటాడి కాశ్మీర్ రజవీని తరిమిన పాట రుద్దాల పాట సురగత్తుల తోట శుద్ధాల పాట సురగత్తుల తోట పెన్ను గన్ను పట్టనిగా ప్రేరేపించిన పాట పెన్ను గన్ను పట్టనిగా ప్రేరేపించిన పాట ప్రజా పోరాటాలకు ఊతమిచ్చింది పాట ప్రజా పోరాటాలకు ఊతమిచ్చిన పాట రజాకారులపై రఘులు జెండైన పాట రజాకారులపై రఘులు జెండైన మండే నిప్పులపై దండోరైన పాట దండాల పాట సురగత్తుల తోట శుద్ధాల పాట సురకత్తుల తోట పెతందర్లపై పెనుమంటాలైన పాట పెతందర్లపై పెనుమంటాలైన పాట భూస్వాములను భూస్వాములను గూలు ఒట్టించిన పాట భూస్వాములను గూలు ఒట్టించిన పాట కూలి నాలి జనాన్ని కుసి కుసి చేసిన పాట కూలి నాలి జనాన్ని కుసి కుసి చేసిన పాట నిజాము పాలనపై నిప్పుల వరిసిన పాట పాట సురకత్తుల తోట శుద్ధాల పాట సురకత్తుల తోట శుద్ధాల మాటంట యుద్ధం శుద్ధాల మాటంట యుద్ధం నడిపిన పాట శుద్ధాల మాటంట యుద్ధం నడిపిన పాట పల్లె పల్లె జనులకు పౌరుషాన్ని నింపిన పాట పల్లె పల్లె జనులకు పౌరుషాన్ని నింపిన పాట శుద్ధాల బుర్ర కథ బుద్ధిజీవులకు చేర్చినట శుద్ధాల బుర్ర కథ బుద్ధిజీవులకు చేసిన నిజాము రాజును నిజాము రాజును నిగ్గు తెలిసిన పాట శుద్ధాల పాట సురకత్తుల మూట శుద్ధాల మాట సురగద్దుల మూట గొల్లు శుద్ధులు అరికథకు పేరే పెంచిన పాట గొల్లు శుద్ధులు అరికథను పేరే పెంచిన పాట యక్షగణం నాటకలతో రగిలించింది పాట యక్షగణ నాటకలు రగిలించింది పాట రైత సాయుధ రైతాంగ పోరాటం నడిపింది సాయుధ రైతాంగ పోరాటం నడిపింది సమ్మెట దెబ్బయ్యి నిజామును గద్దె దింపింది పాట శుద్ధాల పాట సురగత్తుల తోట శుద్ధాల మాట సురగత్తుల తోట లక్ష్మీ నరసమ్మ బుచ్చిరములు కొడుకు పాట లక్ష్మీ నరసమ్మ బుచ్చిరములు కొడుకు పాట సురగత్తుల శుద్ధాల పల్లె పల్లె పాటంట సురగత్తుల శుద్ధాల పల్లె పల్లె పాటంట నల్లగొండ జిల్లాకు చెంగురు నేర్పిన పాట నల్లగొండ జిల్లాకు చెంగురు నేర్పిన పాట సాయుధ రైతాంగాన్ని సమరం నేర్పిన పాట శుద్ధాల పాట సురగత్తుల తోట శుద్ధాల పాట సురగత్తుల తోట శుద్ధాల పాట సురగత్తుల తోట గీత శుద్ధాల హనుమంతు యొక్క పాట ఈ సమాజాన్ని కదిలించింది ఈ సమాజాన్ని నడిపించింది ఈ సమాజంలో ఉన్నటువంటి తాడిత పీడిత బడు బలహీన వర్గాలకు అదేవిధంగా చైతన్యం రగిలించినటువంటి చైతన్యం పాట శుద్ధాల పాట మాట అదే సోదరులారా ఆయన రాసినటువంటి పాటలు దాదాపు ఒక 30 పాటలు ఉంటాయి
ఆ 30 పాటల్లో చాలా అద్భుతమైనటువంటి పాటలు ఉన్నాయి. సందర్భోచితంగా అప్పటికప్పుడు ఆశీర్వాద వాడే పాట ఉంటుంది కాబట్టి ఈయనను ప్రజా వాగ్గేయకారుడు కూడా అని పిలుచుకుంటారు సోదరులారా. అందుకోసం ప్రభుత్వ ఉద్యోగిగా ఉంటూ ఉద్యోగాన్ని లెక్క చేయక ఆనాటువంటి కాశీం రజవీపై అదేవిధంగా తెలంగాణ రైతాంగ సాయుధ పోరాటంలో భూమి కోసం, భక్తి కోసం, వ్యక్తి తాగి విముక్తి కోసం పోరాటం చేస్తున్న వ్యక్తులకు శక్తినిచ్చినటువంటి శక్తివంతమైన పాట ఈ సుతాల పాట. అందుకోసం పాట మాట మనిషిని మత్తెక్కిస్తది, మాట మనిషిని మత్తెక్కిస్తది, మూట మనిషిని మొరబెస్తది, పద్యం మనిషిని పరవళ్ళు దక్కిస్తది, పద్యం మనిషిని పరవళ్ళు దక్కిస్తది, పాట మనిషిని పరువులెక్కిస్తది, మా పాట మనిషిని పరవశింపజేస్తది. అటువంటి పాట మాట ఆట మన శుద్ధాల యొక్క నోటి మాట అనేక అద్భుతమైనటువంటి రచన చేసినటువంటి రచన కవి. అందుకే ఆయన అంటాడు, ఆయన రాసినటువంటి అద్భుతమైన పాటల్లో పల్లెటూరి పిల్లగాడ పశులగా సేమనగాడ పలుమరచి ఎన్నాలయ్యిందు ఓ పలబుగ్గలాజితగాడ కులునీరి ఎన్నాలయ్యిందు పల్లెటూరి పిల్లగాడ పశులగా సేమనగాడ పలుమరచి ఎన్నాలయ్యిందు ఓ చాలి చాలని సింపులంగి సగము కాలి చల్లగాలి చాలి చాలని సింపులంగి సగము కాలి చల్లగాలి గొనె సింపు కొప్పర పెట్టావా ఓ పలబుగ్గల జితగాడ దానికి సిన్నులెన్నో లెక్క పెట్టావా పల్లెటూరి పిల్లగాడ పసులగా సేమనగాడ పలు మరచి ఎన్నాలయ్యిందో ఓ పలబుగ్గల జితగాడ పొలుతీరి ఎన్నాలయ్యిందో అంటూ ఆనాటువంటి భూస్వామ్య పెత్తందారు విధానాలకు వెట్టి చాటు విధానాలకు వ్యతిరేకంగా చైతన్యం చేసినటువంటి చైతన్య కవి శుద్ధాల హనుమంతు. అదేవిధంగా అంటాడు, ఆయన ఒక మీటింగ్ సమావేశం జరుగుతూ ఉంటే ఆ సమావేశం దగ్గరకు వచ్చినటువంటి కాశీమీ రజ్వీ అనుచరులు ఆయన కూడా అక్కడ ఉన్నటువంటి జనాలను చెల్లా చెదరం చేస్తా ఉన్న సందర్భంలో ఒక ముసలామే ఎందులో పారిపోతారు, ఎంతకాలం బతుకుతారా మనము, ఎంతకాలం బతుకుతారో, అందుకోసం మనకు కాకిలా కలకాలం బతకాలనికంటే అంశాలు 6 నెలలు బతకడం అందుకోరే గుర్తుపందుకొని ఆ ముసలామే చెప్తే ఆ సందర్భంలో పాడాలి. పటేలు ఓహో పటేలు దొంగ పటేలాం ఓ దొరల ముంచ ఓ దొంగ పటేలాం పటేల ఓ పటేలా.